ย อ๋อ สวัสดีค่ะ สวัสดีครับ หนองแดง บ้าน โอ้ย สวัสดีค่ะ ยามมื้อแลง มื้อนี้มาแวะหาอีแม่อยู่บ้านหนองแดง มาเก็บผัก เก็บผักไปทำอะไรเนาะ เก็บผักไปทำอะไรคะ มาเก็บผักไปทำอะไร ป๊าป๊าจะทำอะไร บอกป้าป้าน้าๆ หน่อย ป๊าป๊าจะทำชาเลนจ์ จะทำชาเลนจ์ ว่าจะกินส้มตำ 1 อาทิตย์ แล้วไม่ดื่มเบียร์ 1 อาทิตย์ด้วยค่ะ เป็นกำลังใจให้พ่อหนูด้วยนะคะ เป็นกำลังใจให้พ่อหนูด้วยนะคะ เพราะหันดากมาตดแตก ทั้งแม่เฒ่าทั้งลูกเขยเท่านั้น ตดแตกใส่ให้ช่องสี่เหลี่ยมบ่ไหวเด้นี่ ใบพ่อง หน่วยหมากพ่องน่ะแม่ อยู่สวีเดนหนูซื้อเขาเจ้ากินมัดละ 40 บาท โอ้ย 40 โครน แข็งแข็ง แก่แก่บ่อ่อน เอ้ย รวยคือแบบนั้นเด้ อุ้ย สาวเฒ่า แค่แม่สาวเฒ่าได้ผัวฝรั่งอยู่บ้านจังซี่ เป็นจังได๋แม่ ความรู้สึก ฮะ ส่วนสาวเฒ่าได้ผัวฝรั่งจังซี่แม่อยู่บ้าน ความรู้สึกเป็นจังได๋ โอ้ย คันมันมีก็สิเป็นสาวนี่ อีหยังก็เงยหน้านี่แม่เนาะ มากเด็กก็ บ่พาอึดพาอยากก็เป็นเตาอยู่นะ เอาแล้วจะพามาเฮ็ดไร่เฮ็ดนาก็บ่ให้แม่มันล่ะ เอาคือว่าจังซั่น เอามาเฮ็ดหยัง เฮ็ดมาแต่น้อยจนใหญ่ Before we had like 15 meters with spring onion there. I think summertime coming, they dry out. หอม แล้วว่าหอม ไอ้ต้นหอมนะ We used to pick before we go home. We have ก่อนเฮา half the car full. 2 เดือนที่แล้ว เดือน 2 เดือนที่แล้วมันมีเต็มอะยะอยู่ มารอบนี้มันบ่มี แบบนี้มัน ก็ กู้บอกมันยัง Pumpkin. คันบ่กู้มันก็แห้งตายหมดว่าซั่น ถึงครบอายุมันแล้วมันก็ต้องได้กู้ เออ You can eat that. Yes แม่น นี่แหละหมากแค อ่อนๆ มื้อนี้เอาไปอ่อม แกงอ่อมใส่กับอ่อมใส่กับปลา เอาไปนึ่ง เอาไปอ่อม อ่อมใส่เนื้อจั่งแซ่บ What is it? อ่ำขม Bitter. หมากพ่องบ่บิตเตอร์ เอาไปลวกมันก็หวานนะป๊าป๊า Bullukkylling. เซซิ เอาไปลวก เอาไปลวก มันก็หวาน มันก็หวาน หน่วยอ่อนๆ หน่วยอ่อนๆ แซ่บหลาย แซ่บหลาย นึ่งใส่ปลานิล นึ่งใส่ปลานิล ปลานิล ปลานิล ตำแจ่วบักพริกหยวก แจ่วบักพริก ตำแจ่วบักพริกหยวก บักแพ้ บักพริก บักพริก หยวก หยวก พริกนะ ไทยดิบ วิชิลิชิลิ ไปให้ปาก เก็บผักไปให้ฝรั่ง ฝรั่ง ฝรั่งจะกินผัก ใครเป็นฝรั่งฮะ ก็นี่แหละฝรั่งน่ะ ไม่รู้จักฝรั่งเหรอ รู้จักฝรั่งไหม อีแม่กับบ้านเขาก็ กับมึงอะไรเป็นฝรั่งบักลูกเขยก็บอกนี่เนาะ เอ้า แม่เฒ่ากับลูกเขยเว้ากันบ่รู้เรื่อง แม่เฒ่าบอก มาเก็บผักไปให้ฝรั่ง ว่าซั่น ส่วนลูกเขยสวีเดนก็ว่า ใครเป็นฝรั่ง ว่าซั่นว่า โอ้ยเนาะ And here, because I have close to one place that I can go buy beer. กินเบียร์อีกแล้ว ผมมากินเบียร์ไหม อีแม่ ลูกเขยเจ้าสิกินเบียร์อีกแล้ว ข่อยบ่ให้มันกินได้เนี่ย ขาว หนูบ่ให้มันกินได้เบียร์ กินแต่เบียร์ มาบ้านยามใดกินแต่เบียร์ เบียร์ เบียร์ วะนี่แม่ ปาดที่ถั่ว ดู table เหรอ บ่ได้เอาผัวฝรั่งมาให้กินแต่เบียร์ แต่เบียร์เด้ เอาผัวฝรั่งมาหาเงินให้ใช้เด้ บ่ไปเอาผัวฝรั่งมาให้ มาเลี้ยงผัวฝรั่ง มาซื้อเบียร์ให้กินซุมื้อซุมื้อเด้ มึงจะมาด่าลูกเขยกู มันสิกินกะซ่างมันเป็นหยัง เอาเถื่อเอาเอ็นเดีย เอาเป็นหยัง ด่ามันสิกินกะซ่างมันเป็นหยัง เคยกินเนาะ อาจารย์มันอ้วนเนาะ ห้วย เขา ห้วย อ้วนก็มีตัวซอยอยู่ตัว มันอ้วนลงไปหยัง ภาษาว่าอ้วน ย่านมันหยัง เพื่อมันหุ่นดีกะดอกเพื่อ โอ้ ตัวช่วยอีหยังล่ะ ตัวช่วยก็ชาเขียว คอลลาเจน เอ็ดนี่ กาแฟแม่นหมดตัว โอ้ย อีแม่ข่อยขายของอีกแล้วพี่น้อง กันชาเย็นแฮงแซ่บเด้อ เดี๋ยวนี้ชาเย็นนะ เออ เป็นจั่งใดแม่ ชาเย็นเป็นจั่งใด เว้าสู่ฟังเนี่ย ชาเย็นแฮงแซ่บ กินแล้วเซาอ้วนเซาพี ผู้ใดอ้วนก็ลง แม่บอกเพิ่นเนี่ย เพิ่นน้ำหนัก 80 กิโล เพิ่นอยากลด 2 เดือนเนี่ย 10 กิโล เฮ็ดจั่งใด บอกเพิ่นเนี่ย อัน 80 กิโลบ่มีปัญหา อยากลด 2 เดือนนี่ โอ้ย กินเช้าสองแลงสอง เช้าสองแลงสอง บ่มีปัญหา ยามสิกินข้าวก็กิน ยามบ่กินข้าวก็กิน กินแล้วบ่หิวข้าว ตกลงให้เพิ่นกินมื้อละจักซอง มื้อละสี่ซอง เอามา exercise ต่อ เป็นหยังคือบอกให้เพิ่นกินมื้อละสี่ซอง เอามันจั่งลดเนาะ มันจั่งลดไวแม่นบ่แม่ เออ จั่งลดไว ถ้าสองซองมันช้าติแม่ โอ้ย สองซองมันบ่ทันการ สองซองบ่ เอ้ย ย่อยๆ สั่งเลย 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 เออ เอามอไซค์เต็มมา ผู้ใดอยากย่อย ผู้ใดบ่อยากอ้วน สั่งเลย สั่งเลย ชาเย็นก็ได้ กาแฟก็ได้ เอ็ดเน่ก็ได้ โอ้ย ข่อยว่าล้มช้างแล้วสิเร็วกว่าหมู่ แต่ว่ากาแฟก็ดีคือกัน กินแล้วขี้แตกขี้แตนคือกันแล้ววะ ผู้ใดบ่ระบายกิน เช้าสองแลงสอง มึงดู คันบ่เซา คันบ่จ่อยโลด กินเบิ่งเด้อ ผู้หนัก 80 บ่ใช่ปัญหาเลย 80 หนึ่ง แม่นบ่ แม่น 80 มื้อเช้าสอง บัดสิกินข้าวก็มากินแล้วสองซอง กินลงไป กินอันชาเย็นน่ะ กินลงไปสองซอง มันสิคุม มันสิบ่อยากเลย เชื่อข่อยเด้อพี่น้องเอ้ย อันกินแล้วมันสิคุม มื้อแลงอีก สิกินข้าวอีกก็กินอีกสองซอง โอ้ย มันสิแล้วเห็นข้าวมันก็สิเบื่อบ่กิน ห้ามื้อหกมื้อมันก็มีอาการแล้ว อาการลง ลง หยวก หยวกลงแล้ว ว่าแต่เจ้าอย่าไปแพงหลาย คันอยากจ่อยนะ คือกินแหน่ ชาเย็นน่ะนะ เออ แล้วสิกินซองเช้าซองแลงซอง โอ้ย ที่บ้านก็ไป ถ้าน้ำหนัก 80 กิโล อยากลด 2 เดือน 10 กิโลนะคะ อย่าไปกินมื้อละซองสองซอง มันลงช้า มันสิไปช้าแน่ ถ้ามื้อละสาม มื้อละสี่เนี่ยมันก็สิไว จัดเอาโลดค่ะ ปิ้ว แวะมาเก็บผักสวนแม่ยาย แล้วเฮ็ดชาเลนจ์จะกินแต่ส้มตำ 1 อาทิตย์ ว่าน้ำหนักจะลดเพิ่มกี่กิโลพะนะพี่น้อง เป็นกำลังใจให้ผู้บ่าวอ้วนๆ ตุปุ หนุ่มสวีเดน ตาน้ำเขาคนนี้แหน่เด้อค่ะ พ่อน้องหนูนา ขอบคุณทุกๆ กำลังใจ ลดน้ำหนักอ้วนหลาย ตอนนี้ก็ลงมา 30 กิโลแล้ว มาเบิ่งอีก 1 อาทิตย์เนาะค่ะ ว่าเรากินส้มตำนี่ มันสิลงไปอีกจักกิโลค่ะ แอคชั่นเด้ แอคชั่น แอคชั่นเด้ แอคชั่นก่อน ยายนี่ไปใส ยายนี่ไปไหน ไม่รู้ อันนี้ไป go gig ฮะ อันนี้ไป gig สวัสดี ยายนี่ไปหากิ๊ก กินเบียร์ไหม เออ กินเบียร์เหรอ เอาไปเดินเข้าเบียร์ Go pub เออ บ๊ายบาย ใส บักอื้อ บักอื้อ สิเอาไว้ สิเอาไว้ ใส ใส ข่อยอยากกินเบียร์ อยากกินเบียร์ เออ พุ้นเบียร์อยู่พุ้น นั่น